여름이 좋다. 시이정원 낭송박영애 땡볕이 내리쬐는 여름날이 돌아왔다. 이마에 송골송골 구슬땀이 맺히고 선풍기 바람이 그리워지는 날. 시원한 물냉면도 생각나는 입맛을 도두는 계절 여름날이다. 야들야들한 면을 찬물에 헹구고 냉면 그릇에 한아름 담아 싱싱한 생채소를 곁들어 후루룩 먹으면 감칠맛이 맴돌 지경인데 시원한 열무김치와 아삭하게 씹히는 백김치 담백하고 개운한 살얼음 냉면 육수가 더위를 즐긴다. 여름이 참 좋다. 한적하고 나지막한 언덕에 올라 무더위 씻기며 안식을 누린다. 무더위 씻기며 안식을 누린다. 무더위 씻기